พี่น้อง พี่น้องมานะ เอาเลย โอเค ได้แล้ว ได้แล้ว บาดนี้ ไม่เข้าพายุ พายุ ครับ เอายกบาดแฮงๆ ที่สุดโลด นั่น ยก เอาเบื้องนี้ได้เฮ้ย บ่ขึ้น เฮ็ดตกไว้ เบื้องนี้ อันยกขึ้น โอ้ย อ้ายกูเอ้ย แฮงๆ นะกว่า โอ้ย เสี่ยวเอ้ย โยกย้ายบัดนี้เนาะ แม่น โยกย้ายกันนี่แหละ ถ้ากันเมือเตรียมเครื่องก็คือว่าขึ้นทางวัดทางโบสถ์มาอีก เพราะว่าศาสนาเป็นวันอาทิตย์เด้มื้อนี้ค่ะ ก็ต้องได้ขึ้นไปโบสถ์ไปหยังอีกเนาะ โดย พากันกินอยู่บ่ กินอาหารเลย โดย โดย ขอบมกขอบใจหลายๆ ขอบใจหลายๆ อยู่ดีมีแฮง แฮงเด้อ โดย สวัสดีเจ้านะ โอ้ย ขนาดแค่ฮักก็ยังว่านำหมู่ได้ ขนาดก็ได้ โอ้ย สบายดีและสวัสดีเด้อ พ่อแม่พี่น้อง เอฟซี ป้าดงเบิดสู่คน ก็ยินดีต้อนรับเข้าสู่ช่องสาวนวลคือเก่าเนาะพี่น้องเนาะ มื้อนี้ก็ได้เวลานาทีหรือว่าช่วงบ่ายๆ แล้วเนาะพี่น้อง ทางเพิ่นก็สิเอากองบุญโยกย้ายลงวัดลงวาบาดนี้เนาะ จั่งใดก็ไปเบิ่งบรรยากาศพี่น้องเอ้ย โดย ตอนนี้กำลังพากันยกย้ายกองบุญเนาะ เออ เก็บเอาในเด้อลูกเอ้ย มันเป็นมันยองนะ ให้ยายเด้ ให้ยายหันไปโลด ยายเก็บนะลูกเอ้ย คอยเด้อลูกเด้อ อันยกขึ้นแน่ เออ เออ ขึ้นเลยลูก วางเลย ยกเลย ให้วิทย์ก่อน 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 วิทย์ได้ต้องเอารถไถไป รถไถไปอีก เอารถไปอีก เอาอะไรอยู่อีกวะ ให้พี่น้อง พี่น้องมานะ เอาเลย โอเค ได้แล้ว ได้แล้ว บาดนี้ ไม่เข้าพายุ พายุ ครับ เอายกบาดแฮงๆ ที่สุดโลด นั่น ยก เอาเบื้องนี้ได้เฮ้ย บ่ขึ้น เฮ็ดตกไว้ เบื้องนี้ อันยกขึ้น โอ้ย อ้ายกูเอ้ย แฮงๆ นะกว่า โอ้ย ชุดอยู่บ่รถนะ มันบ่ชุดได้รถนี่นะ รถบ่ชุดไปสิเอาไปได้บัดนี้เนาะ ค่ำเนาะ มีขายว่าดึงขามันขึ้นเนาะ ไม้มาเยาะมาใส่ได้นี่นะ หาไม้มาห้องเลย หาไม้แป้น ไม้แป้น แป้นหนึ่งนี่ ตอนนี้กำลังโยกย้ายเนาะพี่น้องเนาะ บ่ คันรถแบบรถเจ้าหันได้ อาสามเอ้ย คันรถบ่แม่นใช้เฮือนแบบซี่ละได้ แบบรถเขาตะอุ่นค่ะ ยาวหันได้ นี่มันสั่นเลยเนาะ แม่น แม่น เออ ไม้ไว้ เออ ไม้ตัวนั้นก็ได้ มันต้องมีคนจับด้วย มันต้องจับ เออ ไปอีกอันนึงบัดนี้ ก็คือเก่าหั้นแหละ ก็เงิงคือเก่าแน่เนาะ ขับไปแล้วคนต้องพึ่งมันนะ ให้ผู้หนึ่งเหยียบจะเต้นหันแบบนี้ ให้คนผู้หนึ่งนะนั่งในหันเหยียบ เอามะพร้าวลงมาเต็ง เจ้าไว้ทางขวานะดีกว่า เจ้าคือบ่หามไว้ทางขวานะ หามไว้ทางขวาเลย ไปสิเลย มันก็บ่ได้ หามไปทางขวาง เครื่องมันก็ตกแล้วเนาะ เพราะว่ามันมีเครื่อง มันเอาไปทางขวาง มันก็บ่อยากได้ แม่นแล้ว จักเลยคันเสียงออกก็คือเก่า ทำงานคือเก่าเนาะ มันสูง มันสูง เอามันสูง มันบ่ ทางทางขวาง มันบ่ได้ เครื่องมันหลาย คือสิได้ให้ค่อยจับ ให้อัน เออ ก็ค่อยไปแล้วมันสิใส่ เอาขวางเอาบ่ เอาขวางเอาบ่ นี่ได้อยู่แบบนี้นะ เอาขวางบ่ เอาขวางให้มันเครื่องนี้ มันบ่ได้ นี่แต่แบบนี้แหละ ให้ค่อยจับค่อยไปเอา คือเอาเฮาว่านี่นะยาย เออ ได้ค่ะ เออ หาเชือกมาปุ๊บ คนขับรถมันเนี่ย เอาคุณแหละ ค่อยโกงให้เอาเลย กระตุกลุงไม่ใช่เหรอ ลุงไปใส่ เอารถ เอารถตัวนั้นมา เออ มันบอกกันแล้ว มันมาหายแล้ว มัดอันนี้ก็ได้เนาะ เออ มัดนั่นแหละ เออ แล้วมัดชนเบื้องหั้นอีก คันบ่มั่นใจ มัดกลางพี้เนาะ ได้ ได้ ตอนนี้กำลังแปลงเนาะ เพราะว่ากองบุญบ่วิดรถเพิ่นพี่น้องเอ้ยเนาะ ต้องหาไม้มาเสริม เพื่อสิสามารถเอาไปได้เนาะ เออ ทางป้าทางหยังแล้วลงไปเผานำเขาเนาะแม่เฒ่า เออ ก็เพิ่นเฮ็ดแล้ว แล้วค่ำ เออ ก็ต้องเผาทางป้าทางแม่เฒ่าแล้ว เขาน้องกระตุกกระติก ไปแล้ว คือเพิ่นเอาลงโบสถ์ก็ได้นั่งเผา แม่ เพราะว่าเพิ่นยังบ่ทันได้เฮ็ด ยังบ่ได้ถวายเด้ เพราะว่า จักโมงซะ ยังบ่ทันได้ 3 โมงพ่อมาแล้วก็สิมีคำชายโบสถ์ถวายเพิ่นมา แต่เพิ่นเว้ากับข้อยแล้วว่า เออ ให้แก่ลงไปไว้ถวายลูกเด้อ รับเออลูกบ้านมันยังแล้ว เพราะว่ามื้อนี้มันเป็นวันอาทิตย์ คนก็แบบว่าโฮมโตมโฮม บ่ลงเหยียบอันนี้ได้ลูก อยู่แล้ว เออ เหยียบได้ตัวนี้นะ เออ ยับเข้าทางนี้จ้ะ แม่ เพราะว่า เหยียบได้ เหยียบได้ เพิ่นหันอยู่สวรรค์ เพื่อเพิ่นแล้วเวียกทางนอก แต่ว่าคนบ้านมันต้องขึ้นโบสถ์อยู่แล้ว มันเป็นมื้อลูกมื้อวันอาทิตย์ แม่น เพราะว่าพอสิลงบ่ายโมง ไผกับข้าวเพิ่นเมือเตรียมตัวขึ้นโบสถ์ต่อ ไปแล้วบาดนี้ ค่อยไป เออ ขึ้นไปนั่นแหละ ไปแล้ว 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 เออ ไปไว้ได้ ไปแล้วพี่น้องเอ้ยเนาะ ทางน้องแต่และก็ผัวกับน้องมาเพิ่นเนาะ ผู้บ่าวสาวเตวเพิ่นพี่น้องเอ้ย ขับรถไป ก็แขกคนก็บ่หลายปานใดเนาะพี่น้องเนาะ ก็บ่หลวงหลายปานใด ก็ธรรมดาพี่น้องเอ้ยเนาะ นี่ อ้าว ขอบมกขอบใจแม่ตู้เอ้ย เบิ่งทุกผู้ทุกคนพากันลงวัดอีก ที่เจ้าขึ้นโบสถ์เฮาเนาะ เพราะว่ามื้อนี้มันเป็นวันอาทิตย์ ลงไปเผาพุ่นอีก ข้างนอกก็นี่ก็ไปพุ่น โอ้ย เสี่ยวเอ้ย หาโยกย้ายบัดนี้เนาะ แม่น โยกย้ายก็นี่แหละ พากันมาเตรียมเครื่องก็คือว่าขึ้นทางวัดทางโบสถ์มาอีก เพราะว่าศาสนาเป็นวันอาทิตย์เด้มื้อนี้ค่ะ ก็ต้องได้ขึ้นไปโบสถ์ไปหยังอีกเนาะ โดย พากันอิ่มอยู่บ่ กินข้าวกินน้ำอยู่ เอ้ย โดย จนเหลือกินยาก โดย ขอบมกขอบใจหลายๆ ขอบใจหลายๆ อยู่ดีมีแฮง มีแฮงเด้อ โดย สวัสดีเจ้านะ โอ้ย ขนาดแค่ฮักก็ยังมานำหมู่ได้ ขนาดก็ได้ โอ้ย ดีแล้วเนาะ เออ มานำกันนี่แหละ เออ ดีแหละมาได้เนาะ นั่นแหละ เขามาเก็บ ขอบมกขอบใจนะแม่เด้อ ขอบใจเด้อ โดย ดีใจหลายๆ แม่เอ้ย เอาตุ๊กเมือใส่แล้ว โอ้ย โดย โดย อยู่ดีมีแฮงแม่เอ้ย โดย เช่นกัน เช่นกัน โดย ไผก่อนี่นะ อ้าว แม่น้องเข็มที่ว่าลูกเราเป็นกระแตหูไข่อันนี้ โอ้ เออ ที่ว่ากระแตหูไข่อันนี้ โอ้ ซั่นบ่ แต่ว่า เป็นปีพุ่นละ เออ หากะมาเนาะ นะ มื้อนี้เมื่อวานบ่เห็นเนาะ วานนี้มา วานนี้มาแต่เฮากับสาวนวลวานนี้ โอ้ เป็นชาเลยเนาะลูก สบายดีเพิ่น ผู้นี้บ่เป็นตะกี้นะ แม่นน้องเค้กนี่ ที่ว่าเป็นนักกะแตนี่ล่ะวะ เซาคักเลยบ่เอ้ย เซาคักแล้ว มันเป็นแผลอยู่ เป็นแป้ว อยู่นะ โอ้ เป็นแผลอยู่ อย่าดอก มันอยู่ทางหลังได้ ผมปกก็แล้วเนาะลูกเนาะ มันบ่เห็นเลยเนาะ แม่ก็บ่เห็นแหละ อยู่ดีมีแฮงอยู่แล้วว่า เออ อยู่ดีก็โอเคอยู่แล้วว่า บ่พ้อกันโดนแล้วเนาะ ไปนั่งมันไป เออ ก็ไปอยู่ พอไปไปนำหลัง แต่ยังตัดเสียทางนี้มันก็ยังบ่ง่ายนะเอ้ย เพราะว่าเฮาก็จักสิไปทางใดเนาะ แล้วก็ให้ลูกเพิ่น เพราะว่ายังเจ็บ ยังป่วยปวด ยังพิชัง ยังคันเฮาปะบัดมาหมู่ก็สิไปเบิดได้บัดนี้น่ะ เฮาก็ต้องอยู่นำหมู่ก่อน เพราะว่าอยู่ยังเก็บเงินเก็บทองแม่ เก็บหลักฐานนี่แหละ เก็บซอยกัน ดูแลนั่นแหละ พ่อแม่พี่น้องมาซอยกันนี่แหละ สาวนางขึ้นไปหา ไปแผ่บุญมาซอยเฮ็ดอยู่เฮ็ดกินและแต่งตัว แบบนี้มันต้องคนหลายแล้วถึงแล้วเนาะ ใกล้กันว่าซั่นๆ เนาะ ซอยกันไป ว่าแต่ข่อยมาข่อยก็ยังบ่จื่อลาวว่าลาวเป็นคนเก่งเนาะ บ่จื่อคือกันนะ บ่ค่อยจื่อคือกันนะ บ่จื่อ แต่ว่าบ่ถามมัน เฮาไปถามรายละเอียดในบ้านนี่เนาะ แม่ ถามบ้านลาวเลย มาโดนมาหาตัวนี้นะบ่ โอ้ เพิ่นเว้าหยอกบ่ บ่ได้หยอก หรือว่าเลิกกันแล้วบ่ เลิกกันแล้ว เว้าแท้บ่ อันคือที่ตอนแรกไปอยู่นะ บ้านน้อย เลิกแล้ว เลิกเป็นปีหนึ่งแล้ว แม่นบ่ ตอนนี้หาเป็นสาวโสด ข่อยก็บ่ได้เกตนะ ข่อยก็บ่ได้ถามอันเรื่องครอบครัวเลยเนาะ แล้วปัจจุบันนี้กลับมาอยู่เฮือนตัวเองบ่ แต่เมื่อไปบ้านเขาเลยให้พ่อกับแม่ อยู่เฮือนของเก่าบ่ เป็นข้าวน้ำซ้ำปลาเนี่ยโอเคอยู่บ่ พอ กับน้องปีนี้ฮะ โอ้ จำแม่มุกบ่ได้แล้วนะ ไม่ได้เอาพ่อจำบ่ได้ ตุนนานได้พ้อกันเนาะ ฮะ เนาะ มื้อนี้ก็คือว่าแล้วพี่น้องเอ้ย อยู่มาเนาะ คือน้องเตเพิ่นก็ขอว่าซั่นว่าให้มานำเด้อเอ้ยเด้อ มื้อสุดท้ายว่าซั่นเนาะ อันนี้ก็เลยมาให้มันสุดมันเสียงเนาะ โดย มาแน่แก้ว เสี่ยวบ่หั่นนะ แม่ก็ข้าไปลูกสาวกินข้าวแล้วลูก นะ แม่ก็เฮ็ดติมาถามลูกได้บัด โอ้ ผู้สาวเฮาสบายดี เจ้าก็เป็นห่วงข่อยอยู่บ่ว่าร้อย แม่สำเร็จ สำเร็จเสร็จสิ้น จบบริบูรณ์พี่น้องเอ้ย เอาลูกไก่ เนาะ อันนี้ลูกไก่ให้ลูกค้าเป็นรถ เพราะว่าลูกไก่มันเหลือเนาะ ก็มันหลาย แต่ว่าหามาเป็นรถ เก็บขวดเก็บบ่วงไว้ ซอยกันจนแล้วเนาะ ทั้งแม่ครัวเฮาก็ได้ ซอยกันจนว่าแล้ว มันก็ซ้ำนี่แหละเนาะ ค่อยๆ ลง ของข่อยก็ตามให้กับของข่อยกับของข่อยกับของข่อย มีแต่ของข่อยเบิดนี่เนาะ ของเพิ่นน่ะบ่มีบ่ ของเพิ่นมีแต่ของข่อยบ่ แม่ของข่อยคือกัน กะแลมกะแลมเลิศใหญ่ เฮ้ยมา แม่นใช่บ่ บ่แม่นตัวนั้นบ่แม่นเจ้า ไปเฮ้ย หามไปปะ ป้าว่าของไปบ่ทันโบสถ์ได้สิบ่าย 2 3 โมงมาโบสถ์มานั่นละว่าของเจ้าหา โอ้ เป็นถ้วยเป็นบ่วงเลย เอาลงโบสถ์มันบ่ บ่ ของส่งเวลา อ๋อ ส่งเวลา เดี๋ยวว่าสิเอาลงโบสถ์นะ ของข่อยก็ลงเลยแล้วบ่ โอ้ย อันนี้น่ะเป็นถ้วยบ่วงเพิ่นนี่นะเนาะ กระต่ายน่ะของข่อยว่าซะนั่นน่ะ เรียบร้อยเนาะ กระต่ายของข่อยวะ ป้าผักนะจ๊ะเนาะ แบ่งเอาให้แบ่งเมื่อใส่แก้วใส่จุ เพราะว่าบ่ทันได้ซอยว่าเมี่ยนเมื่อใส่ตู้ใส่กงใส่แกงเนาะ นี่เฮาซอยเมี่ยนเรียบร้อยแล้ว ตอนนี้ก็เมี่ยนเครื่องเมี่ยนของเนาะ เพราะว่าแม่ครัวแม่นี่เฮาของกินของอยู่ หาหลับหานอนแล้ว มันแล้วเดี๋ยวได้บัดนี้ มาแต่บ่ายโมงพุ้นเนาะ โอ้ บ่ายโมงเช้าบ่มาล่ะ โอ้ มาแต่ 12 โมงกลางคืน มานึ่งข้าวนึ่งน้ำเลยเนาะ เมือหานอนแล้วบัดนี้เนาะ พักผ่อนแล้วบัดนี้ ผู้สาวเฮาก็หิวนอนซ้ำเนาะ ชีวิตแม่ครัว ฝึกไว้ ฝึกไว้เนาะ เป็นแม่เรือน นะ ยังล้างอยู่ได้ปะ เอานะ ผ้าใหญ่เต็งอันนั้น ยังบาดนี่ หายังเนาะ บาดนี้ผู้สาวผู้นี้ก็ได้ เอาเทิงผ้ามีดยังเพิ่นเห็นอยู่ ห้วย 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 มีเห็นของดีแล้วแหละบาดนี่ ยังอันนี้ ยังอันนี้ ของเจ้าของเฮือนเพิ่น ของเจ้าภาพเพิ่นได้นี่ เอ้ยเนาะ พี่น้องเอ้ย ไปหาผ้ามีดหาผ้า อันนั้นนี่ ลาบ อยากอยู่แต่กินแล้วกินจบจะแบบ แล้วก็แป้ง ใช่ไหมอีฮัทเมือปลาคนหรือบ่ บ่ใช่แมว ไม่ฮัทเมือปลาคนหรือบ่ เด้ ตาเป็นใหญ่ใช่เลย ดูดกาแฟขนาดไหนฮัท มันเป็นเงาเป็นยังไง ทางเก็บกันเนี่ยเนาะ ทางชาวบ้านหรือว่าซอยกันพี่น้องเอ้ย งานบุญแม่น้องแตเนาะ ถือว่าเสร็จสิ้นสมบูรณ์แบบบาดนี้จบบริบูรณ์เนาะ ถือว่าดีงามเนาะ ทางน้องเพิ่นก็มีแฮงใจแล้วล่ะบาดนี้เนาะพี่น้องเอ้ย ทางเฮาก็คือสิบ่ได้ลงไปดอกเนาะ เพราะว่า เฮาสิไปใช้แล้ว เฮาหักแท้แท้หักแล้วได้ไหนเนี่ยเพิ่มกันคนละลงมาหมดแล้วบ่เอ้ยให้นะ บ่ได้แล้วยังสิถามข่าว อันนั้นน่ะมีดเฮาเบิ่งดู มีดป้า มีดใหญ่ยังบ่เห็น มีดใหญ่ มีดใหญ่ มีดน้อยเฮายังบ่เห็น แล้วผ้ายังบ่เห็น ผ้าผ้าไม่ผ้า อันนี้หาสิเป็นผ้ามะพร้าว นี่หาผ้าบ่เห็น เนาะ เฮ็ดหยังอันนี้ คือโซคักแท้อันนี้ เฮ็ดเป็นตาย้านกะลักกะด้อ เอ้ยนางเนาะ เพิ่นหาเก็บมีดเก็บผ้าพี่น้องเอ้ย หลังจากที่ว่าแล้วเนาะ แต่งอยู่ครัวกิน เก็บมีดเก็บผ้าบาดนี้ เอาน้ำซ้ำปลา ครกอันนี้ก็ครกข่อยได้นะ ข่อยสิไปล้างได้ เออ ครกเจ้าเอาไปล้างเอา เออ สากก็อยู่นะฮะ เอามาให้เพิ่นแน่ สากใหญ่เพิ่นนั่น สากใหญ่ๆ เห็นบ่ ของมักสากใหญ่ๆ บ่มีสากก็ตำยากอยู่ได้เนาะ ซั่นแล้ว ถ้าจะจักบ่เห็นแล้วว่า ว่าสิใส่เสื้อตัวใดแล้วใส่เข็มขัดนิดเดียว เอาเนาะพี่น้องเนาะ ป้าเพิ่นเฮ็ดเวียกเฮ็ดงานพี่น้องเอ้ย ทักษะนี้ก็ได้ เนาะ ไปอุ่นกินเลย ตอนนี้ก็ทางญาติพี่น้องเนาะ กำลังเก็บเต็นท์ หรือว่าเมี้ยนสิ่งเมี้ยนของมานี่พี่น้องเอ้ย หลังจากที่ว่ากองบุญลงไปแล้วเนาะ ทางน้องเต น้องตุ๊กเพิ่นก็ลงไปวัดไปวาแล้วเนาะ ทางเฮาก็คือสิได้กลับแล้วล่ะพี่น้องเอ้ย บาดนี้เนาะ ทางน้องเพิ่นก็เสร็จสิ้นเรียบร้อยแล้วเนาะ จั่งใดคลิปนี้ก็บ่มีหยังหลายพี่น้องเอ้ย ก็สิประมาณนี้เด้อเนาะ เว้าผิดเว้าถูกผิดพลาดกันใด ก็ขอโทษขออภัยพี่น้องเอ้ย สำหรับคลิปนี้ก็ขอขอบคุณขอบคุณไปทาง FC ป้าดุงเบิดสุขุสุขคนเนาะ ที่เข้ามาเป็นกำลังใจ และก็ และฮับชมเนาะ เบิดสุขุสุขคน จั่งใดคลิปนี้ไปแล้วเด้อเนาะ ขอกล่าวคำว่าสบายดี